พื่อธิดาลาว ถึงไผจะบอกว่างานบ่มี จะไปสร้างเพลงให้ลูก เปลืองเงินเปลืองคำเฮ็ดหยัง แม่เพิ่งตอบชัดเจน อันนี้แม่นลูกข้อย ข้อยสานฝันให้ลูกข้อย จะมีงานหรือบ่มีงาน จะประสบผลสำเร็จหรือบ่ประสบผลสำเร็จ ข้อยก็เพิ่งพอใจแล้ว โอ้ เป็นคำตอบที่ข้อยฟังแล้วรู้สึกดีอกดีใจหลาย ทักทายสบายดี FC แฟนคลับ กับช่วงถ้อยคำยามแลง พายุเข้าเต็มที่ปัจจุบันนี้ มื้อวานมื้อก่อนได้ยินว่าพายุเข้าทางไทย มาปัจจุบันนี้ฮอดบ้านเจบ่าวลาวแล้วเด้อ ฮีบเฮ็ดคลิปนี้ ฮีบจะแล่นไปไต่กบไต่เขียด ปลากะหาเป็น กบเขียดกะหาเป็น ผู้ใดได้เป็นผัวนี่คงจะโชคดีบ่แม่นน้อย เว้าอวยตัวเองแหน่จักหน่อยหนึ่ง ท่านผู้ชม FC แฟนคลับ ข้อยเห็นคลิปหนึ่งช่วงสายๆ บ่ายๆ แต่ว่าบ่ได้เฮ็ดคลิปเฮ็ดข่าว หาก็จะมาได้ฟังรายละเอียด ที่พ่อภูแม่เพิ่งตั้งว่า หนูจะเป็นราชินีหมอลำให้ได้ ว่าซั่นเด้ น้องธิดาลาวว่า แล้วก็มีหลายคนท้วงติงมา ด้วยความฮักบ้านศรีวิไลหรือบ่ การงานบ่ทันมี เป็นหยังไปลงทุนตั้งบักหลาย สร้างเพลงให้น้องธิดาลาว นู่นนี่นั่น มันหากมีคนที่เป็นแนวนี้น่ะ ท่านผู้ชมเอ้ย มันมีอยู่แล้วแหละ บางคนก็อาจจะด้วยความหวังดีกับพ่อภูศรีวิไล ก่อนจะเฮ็ดหยังลงไปให้ธิดาลาว ต้องเบิ่งว่าน้องจะโด่งจะดังบ่ น้องจะสามารถสร้างรายรับให้กับครอบครัวได้บ่ให้เบิ่ง แต่พ่อภูแม่เพิ่งบ่ได้สนใจในจุดนี้ แล้วกับคุ้มบ้านศรีวิไลบ่ได้สนใจในจุดนี้ เขาสนใจแต่ว่าอันใดเป็นความสุขของธิดาลาว เฮ็ดแล้วธิดาลาวมีความสุข เฮ็ดแล้วเห็นฮอยยิ้มธิดาลาว นอกจากพ่อภูแม่เพิ่งแล้ว ยังมีญาติพี่น้องคนใกล้ชิด บ่อนนอนนาคาเฟ่น่ะ ก็พากันซัพพอร์ตสนับสนุน และข้อยหาก็ฮู้ มีคนคนหนึ่งทุกเช้า ต้องได้ซื้อข้าวจี่มาให้ธิดาลาวทุกมื้อ ทุกมื้อ ทุกมื้อ ทั้งๆ ที่เงินคำกำแก้วก็บ่หลาย ต้องได้ไปหารับจ้าง เอารถไถไปรับจ้างนำเขา พอได้เงินได้คำ แต่ลาวต้องซื้อมาให้ธิดาลาวทุกๆ เช้า มื้อละ 60 บาท 70 บาท ถามว่าธิดาลาวแม่นไผ คันถามว่าเชื้อสายลายลองกะบ่แม่นพี่ บ่แม่นน้อง บ่แม่นญาติแล้ว แต่บังเอิญว่ามาเป็นลูกบุญธรรมแม่เพิ่ง มาเป็นลูกบุญธรรมพ่อภู คนอยู่บริเวณหั้นก็เลยฮักเลยหอม ด้วยน้องว่าความเป็นตาฮักของน้อง เลยฮักเลยหอม เลยพากันซัพพอร์ตสนับสนุน เขาบ่ได้หวังว่าอนาคตน้องจะสร้างเม็ดเงินให้บ่ น้องจะตอบแทนบุญคุณเขาบ่ บ่ได้คิดในจุดนี้ เฮ็ดด้วยความเพิ่งพอใจ เฮ็ดเพื่ออยากสานฝันให้กับลูกธิดาลาว โอ้โห ฟังคำนี้แล้วข้อยรู้สึกดีใจ น้ำตาจะไหลแทนน้องธิดาลาวเลยนะ รายละเอียดให้ทุกคนไปฟังคลิปนี้นำกันสาก่อน ไปฟังพร้อมๆ กันเลยว่าแม่เพิ่งเว้าแท้หรือบ่ เมียงก็เอาเมียงเพิ่นมาอม เอาของเขามาเลี้ยง เอาลูกเพิ่นมาเลี้ยง เอาเมียงเพิ่นมาอม ต้องดูแล คันเลี้ยงบ่ดีก็ย้านพ่อย้านแม่ ย้านทางบ้านเพิ่นเป็นห่วง ว่าเอามาแล้วคือเฮ็ดบ่ดีแท้ เลี้ยงบ่ดีแท้ คือบ่มมบ่วิดจังซี้นะ นะคะ เพราะฉะนั้นก็คือต้องเฮ็ดให้ทางพุ้นสำบายใจพร้อม แล้วก็ต้องดูแลน้องที่อยู่กับเราเนี่ย ให้ดีที่สุด ก็คือไม่ทำให้เขารู้สึกว่าหนูใช่ลูกแม่หรือเปล่า แม่รักหนูหรือเปล่า พ่อรักหนูหรือเปล่าค่ะ นะคะ บ่ให้น้องได้คิดไปแบบนั้น แล้วก็โดยเฉพาะการสานฝันของน้อง ฝันของน้องปูทางด้วยขี้หินแห่มานะคะ แล้วบัดนี้ในการ บ่มีย่อย บ่มีหนทางย่างพุ้นละ ในการเดินทางตามฝันเนี่ย มัน บุกป่าฝ่าดงมา ไม่ได้ฮูดใบบักสีดาไปทำให้น้อง จนกลายเป็นธิดาลาวที่มีเพลงหลายๆ เพลงเนี่ย โอ้ เป็นล้านแล้วเด้ค่ะ เป็นล้านนะคะ กว่าจะเป็นธิดาลาวที่มีเพลงเป็น 10 กว่าเพลง แล้วก็อีกหลายๆ เพลงที่ตามมาที่เตรียมไว้ให้เนี่ย แล้วหลายคนก็ถามว่า ในเมื่อบ่มีงานเฮ็ด เฮ็ดหยัง อ้าว ลูกข่อยแหม บ่เฮ็ดให้ลูกเจ้าสิให้ข่อยไปเฮ็ดให้ไผ บ่ปั้นลูกเจ้าของสิปั้นไผนะคะ แล้วก็ถึงจะดังในวันนี้ แต่ไม่มีงาน แต่ไม่มีงานหรอกครับ ไม่เป็นไรค่ะ ข่อยถือว่าข่อยได้สร้างความสุขให้ลูกข่อย แล้ว ก็สร้างฝันให้เขา สร้างฝันให้เขา แล้วก็ได้เฮ็ดความสุขใจให้กับทุกคนในครอบครัว เพราะทุกคนหวังอยากเห็นน้องมีเพลงเป็นของตัวเอง หวังให้น้องเป็นที่รักนะคะ หวังให้น้องเนี่ย มีชื่อมีเสียงขึ้นมา ถึงแม้ว่าสิบ่ได้หยังตอบแทนก็ตาม คือยังตาตึงนี่ทุกเช้า ส่งข้าวจี่ ข้าวจี่นี่มาทุกเช้า สวัสดีครับพี่น้อง คักบ่เซ็นสัญญาผูกขาด คันบ่เอามาส่งก็ทวง ถึงว่า เออ ทวงพร้อม บ่ได้ไปหาเงินไว้ให้ตาตึงจักคำ แต่ว่าทวงพร้อม ตาตึงทำไมไม่เอาข้าวจี่มาส่งหนู พุ้นเด้อเดี๋ยวนี้ ไปหาเงิน เออ ตาตึงนี่ต้องไปหาเงินขับรถไถปั่นนาเนี่ย เพื่อมาเตรียมซื้อข้าวจี่ส่งหลานทุกเช้า มื้อละ 60 บาท เออ วันละ 60 บาท ตาตึงต้องจ่ายเพื่อธิดาลาวนะคะ เห็นบ่ทุกคน อาจจะเนืองจะนั้นเด้อ มันเสียงดังซาดซาด ฝนตก พายุเข้า ข้อยก็จำเป็นต้องได้เว้าแฮงแหน่จักหน่อยหนึ่งนะท่านผู้ชม เอฟซี แฟนคลับ ก็อดฟังนำกันสาก่อนเด้อเนาะ เออ เพราะว่ามันเป็นเรื่องราวดีๆ เนาะ เกี่ยวข้องกันกับชีวิตของเด็กน้อยคนหนึ่ง เกี่ยวข้องกันกับอนาคตของเด็กน้อยคนหนึ่ง เพราะฉะนั้นในฐานะที่ข้อยก็เป็นคนลาว ข้อยก็ต้องสนับสนุนซัพพอร์ต ข้อยอาจจะบ่มีเงินคำกำแก้วซัพพอร์ตน้อง เออ อาจจะบ่มีเงินให้น้องไปเฮ็ดเพลงคือเอฟซีคนอื่นเขา แต่ข้อยก็มีความรู้ความสามารถอันน้อยนิดที่อ่านข่าว อย่างน้อยๆ กับเพลงที่ปล่อยออกมา ข้อยก็เป็นกระบอกเสียงอันหนึ่ง เฮ็ดให้คนลาวนี่กดไลค์กดแชร์ เบิ่งเพลงของน้องให้ยอดวิวกระเตื้องขึ้นตื่มนะ อันนี้สิ่งที่ข้อยเฮ็ดได้ท่านผู้ชมเนาะ และข้อยก็หวังว่าเอฟซีแฟนคลับผู้อยู่ใกล้อยู่ไกล บ่ว่าจะอยู่ทางไทยทางลาว อยู่สหรัฐอเมริกา ฝรั่งเศส แคนาดา กลุ่มคนที่คอยซัพพอร์ตน้อง ข้อยก็เชื่อว่าทุกคนคิดแบบเดียวกับข้อย ทุกคนพร้อมที่จะซัพพอร์ต กดไลค์กดแชร์ให้กับน้องเช่นเดียวกัน ป๊อ เสียงโคตรแฮงเลย เฮ้ย พายุมาอีหลีละ สุดยอด สุดยอดทุกคน โอ้โหย เดี๋ยวฮีบเฮ็ดคลิปนี้ฮีบจบแล้วข้อยก็สิไปไต่กบไต่เขียด แล้วก็หวังว่ากบเขียดมันสิออกมาอยู่นะ เนาะ เอฟซีแฟนคลับ เดี๋ยวนี้เห็นบ่ แม่บ้านมาแล้ว เปียก เปียก บ่ยอมปิดฮ้านแต่ทำอิด เปียกอลอดมาสิพี่ ท่านผู้ชม เอฟซีแฟนคลับเนาะ เออ เอ้า กะคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกันทุกคน ใครเห็นคลิปนี้แล้ว คิดแนวใดก็ให้กดไลค์ กดแชร์ กดติดตามมา ที่สำคัญอย่ากดข้ามโฆษณา สำคัญที่สุดเลยก็คือทุกคน มีคำคิดคำเห็นแนวใด ให้ส่งข่าวมา หรือว่าอยากส่งกำลังแฮงใจ ให้กับครอบครัวศรีวิไล ให้กับพ่อภูแม่เพิ่ง ผู้ที่ปั้น ผู้ที่สร้าง ผู้ที่ลงทุน ทั้งเงินทั้งคำ ทั้งเหื่อทั้งแฮง โดยที่บ่คิดอิหยังหลาย โดยที่บ่คิดว่าธิดาลาวจะสร้างเงินสร้างคำให้บ่ เพราะเขาบ่ได้คิดว่าธิดาลาวคือลูกเศรษฐกิจ เออ คันถ้าคือลูกเศรษฐกิจแท้ โอ้ เขามองเห็น คันน้องธิดาลาวบ่โด่งบ่ดัง ข้อยบ่สร้างดีกว่า สร้างไปก็บ่โด่งบ่ดัง หมดเงินดีกว่า เขาบ่ได้คิดว่าเป็นลูกเศรษฐกิจ เป็นลูกแท้ๆ เป็นลูกของตน อยากสานฝันให้ลูก เท่านั้นเอง ท่านผู้ชม เอ้า บ่เว้ายาว ฝากเอาไว้ส่ำนี้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สบายดี